আর মাজার বেচা কিনা তো অয়। শাহজালাল সাবর মাজার যে আগে যেতা ইতা পার্টনার আছলা, ইতা বেচিলিছইন তো। অলি আল্লাহ অকলর মাজাররে আমরা সম্মান করি, জিয়ারত করি। আমরার যদি কুনু পরিচিত অলি আল্লাহ অইন, তাইলে আমরা বিশ্বাস করি যে ইখান থাকি জিয়ারতর মাধ্যমে একজনে তার রুহে ফয়েজ লাভ করতো পারবো। কিন্তু মানুষ ইনো দম লয় না, চিন্তা করে যে ইখানরে কি পরিমাণ হাজাইল যায়, মোমবাতি নি কতটা জ্বালাইল যাইবো। কথা বুঝছইন না নি? ইখানর মাঝে হেষে চিন্তা করবো যে ইখানরে দোকান নি বানাইল যায়। এদিন আমি একজনরে কইছলাম যে, "আপনে কউক্কা চাইন দেখি, শাহজালাল সাবর ভক্ত নি না শাহজালাল সাবর মাজারর ভক্ত?" তাইন কইন, "আপনে ইখান কইন কেনে?" বুলে, আমি কইলাম, "কছ না পয়লা, কইলে বাদে আমি কইমু।" কারণ শাহজালালর মাজারর ভক্ত অইতে তো মাজার ইখান যে পরিমাণ ডেভেলপ অইবো, অতখান সম্মান করবি। আর শাহজালাল সাবর ভক্ত অস যদি, যে ইনো কুন্তাউ থাকে না, যদি কইবে শাহজালাল সাব তো আছে। এখন বউত মানুষ আছে যে আস্তিকও নায়, হেও মাজারর এক অংশ পায়, যাইন জানি অনো গিয়া খবর লইন জানি। আছে না নি? অতা শাহজালাল সাবরে কলইত লইয়া বেচিত্রা। বাবা গেছইন নবীগঞ্জ, এক বেটায় তেল নিয়া বানাইয়া বেচিছে, আর কইছে যে ফুলতলি সাবে বানাইয়া দিছইন তেল। যাওয়ার লগে তার লগে গিয়াসুদ্দিন সাব গেছইন, বড়দেশর কারি গিয়াসুদ্দিন সাব। তাইন তো বাবার মুরিদ আর বাবার ছাত্র। আর হুরু থাকতে অনে বাবার লগে ঘুরিতা। যাওয়ার বাদে মানষে নালিশ করছইন। তে বাবার যে কি পরিমাণ মরুয়ত আছিল, তে দেখছইন যে মাতইন যদি আর কইন, তে তো ফিটিয়া লাশ করি ফেলাই দিবা। অউ ডাকিয়া কইলা, "আরে বো গিয়াসুদ্দিন, ইতায় আমারে অত বেচা বেচিলা, এখন দেখি টিনর ভিতরে হারাইয়া বেচা ধরছে।" কথা বুঝছইন? টিনর ভিতরে হারাইয়া বেচিত্রা। এরলাগি যে আমরার সব আলোচনার একটা সারমর্ম আছে। রসুলে পাকর ইজ্জত, ইজমতর আলোচনা যে ইটা করার দরকার অইলো, কারণ সব সময়উ কাফির অকলর, ইহুদ নাসারা অকলর, মুশরিক অকলর, তারা এক চেষ্টা থাকবো যে তারা যারারে পূজা পার্বণ করে, এরা উত্তম অখান প্রমাণ করতো পারে। খ্রিস্টান অকলে আমরারে চাইবো যে ঈসা আলাইহিস সালাম আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থাকি উত্তম আছলা, অখান বুঝাইবার লাগি চেষ্টা করবো। ইহুদি অকলে মুসা আলাইহিস সালামরে বুঝাইবার লাগি চেষ্টা করবো। আর আমরা দেখি, আমরার আকিদা কিলা বুলে, আমরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার সৃষ্টির মাঝে সবচেয়ে শ্রেষ্ঠ মখলুক।